비가 오네요. 스페셜 도스트 이디엇. 또 빨리 짜. 카페 우즈베크. рядом Туркестан. 그리고 еще рядом Корея, Пакистан. арабский столовая. Тамборе и парк. Это парк. Недалеко, только 10 метров рядом парк. Красивое место. Это больница. Сейчас пошел тост. 또 발렸자. Amor, por aquí. Buen está. 그 해바라기에 나오는 주제 음악이죠. 그 우크라이나 쪽으로 파병 간 그 남편을 찾아갔지만 그쪽에 다른 여자가 있었고, 그래서 돌아왔을 때는 이미 뒤따라서 남자가 왔지만 뭐 이 여자도 이태리에 다른 남자가 있는, 아기가 있는 그런 상황. 그 요양병원에는 그 사실 처음에 국가에서 만들 때 취지도 그랬고, 모든 것이 그 환자가 있음으로써 집에서 그 여러 사람들이 일을 못하는 상황을 보조하기 위해서 이제 어떤 펠리에스티브 서라피를 해가지고 그 편안하게 돌아가실 수 있는 그 어떤 시스템을 만드는 것인데, 이제 요새 이제 그 영악한 사람들이 그 종합병원은 비싸니까 이런 데 환자를 눕혔다가 상태가 나빠지면
큰 병으로 옮겨달라고 하면서 입원을 하지만은 그건 경영자 입장이고, 그러나 간호사라든가 의사 입장에서 보면은 여기는 이제 쉬운 말로 편안히 돌아가시는 분들에 대해서 최상의 서비스를 하는 조직이지 위급하고 심한 환자를 치료하는 조직이 아니기 때문에 그 의료 장비라든가 인력 구성이라든가 이 모든 것이 전혀 다른 시스템이죠. 그런데 이제 그 영약한 사람들이 그걸 역으로 이용해가지고 DNR을 거부한다는 것은 뭐냐면, 이제 우리는 여기 죽지 않겠다. 죽을 때쯤 되면은 그 치료를 받기 위해서, 살리기 위해서 딴 병원에 가겠다는 그런 것이죠. 그러니까 그런 환자들이 그 요양병원에 뜻밖의 많은데, 그런 환자들이 문제가 생겼을 때는 그날 당직하는 사람이든가 그 주치의에서 생기면 상당히 스트레스를 먹는 거죠. 보내면은 경영진에서 이제 돈벌이가 떨어져 가니까 이제 뭐라고 하고, 안 보내면은 환자가 잘못되면 자기 책임이니까 이런 딜레마에 빠지게 되기 때문에 이것이 제도의 맹점이라고 할까. 그래서 이 경영진들이 그 의료진들을 생각을 해줘야 되는데, 우리나라는 경영진들이라는 것이 의사들이 아니고 오직 돈 벌기 위해서 요양병을 차린 사람들이기 때문에 그 사각지대에 놓여 있는, 그러니까 선의 피해자들이 의료인들이 될 수가 있는 그런 시스템이기 때문에 이거에 대한 그 어떤 그 국가적인 그 시스템 자체에 대한 논의가 있어야 된다는 생각이 드네요. 계속 진행되면은 이제 좀 점점 더 이 요양병원의 근무자들이 이직이 많고 또 황폐화가 되고, 그리고 이제 불만 불편이 많아지는, 그리고 국민들의 요구 사항은 크고, 이제 다 똑같은지 알죠. 그렇지만 전혀 다르죠. 예를 들어서 뭐 우리가 짜장면집하고 그 국수집하고 또 밥집하고 전부 하는 것이 다르듯이 병원이라면 다 똑같지 않냐 이런 개념이지만, 전혀 그 요양병원이 그런 개념이 아니고, 어쩌면 안락사를 이렇게 해야만 하는 사람들이 마지막을 편안하게 덜 아프게 이게 보내는 장소라는 것을 국민들이 알려면 상당한 많은 시간이 지니고 여러 가지 이제 의료 사고가 많이 나고 이제 어떤 그 사회 이슈가 많이 돼야만이 그런 것이 해결될 수 있으라고 생각해요. 가장 큰 것이 이제 첫 번째겠지만 간병인들의 뭐 99%가 전부 다 한국말을 제대로 모르고 문화도 모르고 또 목적도 오직 돈 벌려고 온 사람들인 조선족들, 뭐 고려인들이라는 거, 그걸 개선하기 위해서는 인건비 문제가, 다른 데 인건비는 이렇게 너그러우면서도 그 마지막 인간의 그 가장 소중한 그 대미를 장식하는 데 쓰는 돈은 국가에서 과감하게 깎는 것은 어떤 그 의료인들의 희생, 그리고 또 의료 기관들을 경영하는 사람들의 어떤 희생을 강요하는 아주 나쁜, 자기들의 돈은 챙기면서 너희들은 희생이라는 아주 이상한 논리이기 때문에, 결국 그러면 그 공산주의 국가처럼 의료의 질이 처참하게 떨어지게 되고, 거기는 모든 사람들은 자기의 수입보다도 10배, 20배의 그 뒷돈이 돌아오지 않으면 일하지 않는, 그 공산주의나 사회주의를 잘 모르는 사람들이 생각하는 아주 망가진, 그리고 부패하고 나쁜 그 의료 시스템으로 변해가는 과정에 있다고 생각이 들어요. 참 마음 아픈 일이지만 이게 세계적인 추세가 그렇게 가고 있으니까 어쩔 수가 없는 것 같습니다.